안녕하세요. 펌퍼니 팩토리의 진선혜입니다. 사과마음 마음사과를 지금 홍보하고 있는데 1인 출판사로서 제가 할 수 있는 게 지금 인스타나 유튜브에 올린 정도? 뭐 마케팅이 뭔지 잘 모르고 무작정 지금 하고 있는데요. 아무래도 반응과 호응이 없는 이유는 얼굴을 까야 되는 게 아닐까 하는 생각에 오늘 영상을 찍어봅니다. 여기는 지금 제 작업실이고 조만간 없어질 작업실이긴 하지만 나름 좋은데, 여하튼 저에 대해 소개를 하는 게 앞으로 영상을 만들 때 더 도움이 될 것 같아서, 비록 이쁜 얼굴은 아니지만 부끄럽긴 하지만 인사드립니다. 예쁘게 봐주시는 건 힘들겠지만 그래도 너그럽게 봐주시길 바라고요. 이 사과만 마음사과가 나오기까지의 어떤 서사가 설명이 너무 없는 듯 해서 제가 오늘 이 책에 대해서 좀 설명을 해드리는 게 맞다는 생각이 들어서 간단하게나마 말씀드리겠습니다. 저는 원래 사진을 전공했지만 사진을 약간 남들과 좀 다르게 입시 사진이나 뭐 좀 다르게 했던 것 같아요. 그냥 집에 내 방 안에서 뭔가 꼼지락대고 뭔가 만들고, 그리고 내가 원하는 방향에서 내가 원하는 이미지를 만드는 걸 좋아했거든요. 그래서 학교 들어가서도 계속 그 작업을 했었는데 좀 저랑 안 맞았던 것 같아요. 학교는 되게 자유롭고 예술적인 학교였지만 아무래도 사진과다 보니까 기본적인 뭐 사람을 찍거나 풍경을 찍거나 뭐 주로 사람들이 했던 거, 친구들이 같이 다녔던 친구 했던 건 그런 작업인데 저는 약간 좀 달랐던 것 같아요. 이상한 말인가? 여하튼 저는 약간 내 방 안에서 뭔가를 세팅하고 뭔가를 만들고 하면서 되게 희열을 느꼈던 것 같아요. 마치 그림 그리듯이 내가 환경을 조그맣지만 뭐 이렇게 만들고 오브제를 갖다 놓고 오브제를 변형시키고 그러면서 찍었던 작업들이 즐거웠었어요. 왜? 내 통제가 가능했다. 이게 제일 좋았던 것 같아요. 사람은 내가 통제할 수 없고 풍경은 내가 통제할 수 없잖아요. 그래서 순수 사진을 계속 하고 싶었지만 아시겠지만 사진이나 뭐 미술이나 음악도 마찬가지지만 많이 어렵잖아요. 학교 졸업하고 한 8개월간 충무로 생활을 했는데 너무 힘들었어요. 저는 사는 데가 성남이었고 서울까지 가는 그 충무로까지 길 여정이 하루에 한 4-5시간 정도의 이 출퇴근의 시간을 쓰고, 그리고 스튜디오다 보니까 몸을 쓰는 일이 많았고 무거운 걸 들어야 됐고, 그리고 클라이언트들의 일방적인 요구를 듣고 그들이 원하는 대로 만들어줘야 되는 상황이라 저랑 많이 다른 결의 삶이었던 것 같아요. 그래서 되게 답답해했고, 그런데 돈을 벌어야 되잖아요. 뭐 저희 집이 대단하게 잘 사는 집도 아니었고, 그래서 포기했던 것 같아요. 사진을 포기했던 것 같고, 그때 또 어떤 말하기 좀 곤란한 일도 있었고 해서 그 지점이 제일 안타깝긴 해요. 그냥 그 공간을 떠나서 좀 더 나은 공간을 찾았으면 낫지 않았을까 싶은 생각, 아쉬움이 많이 남는데 저는 그냥 사진 자체를 그냥 버렸어요. 그 당시 그냥 더 이상 사진은 안 하겠어 이러면서 그 다음부터 뭐 제가 자주 다녔던 술집에서 알바를 하거나 뭐 아니면 컵 카페에서 알바하다가, 그리고 개연에서 작가과정 1년 했지만 실질적으로 작가는 못 됐고, 그리고 알게 모르게 이게 학연 지연 뭐 이런 것들도 있고,
가지고는 제가 능력이 없었겠죠. 그러다가 저는 그 뭐죠? 같은 일을 10년 하면 그래도 뭔가 된다는 말을 생각했던 말이 있었던 것 같아요. 뿌리 깊게 10년 하면. 그래서 저는 이제 작가 선생님 밑에 들어서 11년을 일했거든요. 우리나라 지금 현재 잘 나가시는 나이가 많으신 압박버린 작가님이신데 11년 일하고 결혼하면서 뭐 이제 직장 그만뒀지만 전 한 10년 지나면 저도 작가가 되는 줄 알았어요. 제가 좀 멍청합니다. 그래서 11년 일했지만 제게 남은 거는 그냥 뭐랄까 약간의 회복과 이게 정상인 삶을 이렇게 살았던 것 같아요. 그래서 나쁘진 않은 기억이지만 좀 안타까운 건 그 나머지 이외의 시간에 내가 내 작업을 좀 더 충실히 하고 작품을 좀 하고 전시 같은 것도 좀 해보려고 노력하고 공모전도 내고 이런 방법을 썼어야 되는데 지금 생각해보니까 저는 그 당시에 누군가한테 내 작품을 보여준다는 걸 되게 부끄러워했던 것 같아요. 얘기가 점점 길어지고 있는데 여하튼 그런 과정을 거쳐서 이제 결혼과 동시에 직장을 그만두고 한동안 이제 애를 낳는다고 한 7년을 뺑이 치고 결국 못 낳습니다. 안타깝게도. 그러다가 우연히 이제 독서 모임에서 올해 뭐 하고 싶어요 얘기가 나오다가 저는 왠지 글을 좀 써봐야겠어요 이 말이 나왔어요. 그래서 글쓰기를 시작했고 운 좋게 독립서점에서 운영하는 금사빠라는 데를 들어가서 글쓰기를 시작하면서 많은 구박과 많은 안티 세력이 생겼지만 여하튼 그래서 단편소설 2개를 완성해서 지금 책으로 있어요. 하나는 북헌터라고 거기 제목은 완벽한 복수로 제 단편이 실려 있고요. 두 번째 책은 그의 여름 오후 2시에 명상이란 제목으로 있는데 이게 완벽한 복수 2. 제가 원래 이거를 공모전을 낼 때 3개의 시리즈를 만들어서 단행본을 만들겠다는 말도 안 되는 생각을 하면서 썼거든요. 하여튼 그래서 완벽한 복수 3를 완성해서 단행본을 만들어야지 했는데 글쓰기가 생각보다 안 되고 그래서 지금 완벽한 3가 표류 중이다? 하여튼 지금 완성은 못했거든요. 근데 그 가운데 이제 글쓰기가 너무 지치고 힘드니까 그럼 내가 좋아했던 게 뭐지? 라는 생각을 해봤는데 대학교 때 이제 뭐 드로잉 수업 그리고 중고, 초중고 다 미술 시간 좋아했던 것 같아요. 근데 저희 집에 저보다 넘사벽인 저희 오라버님께서 그림 워낙 잘 그리시고 막 전국대 1등하고 막 대상 받고 이런 사람이 있어서 그리고 오빠의 사이가 안 좋기도 했고 나는 절대 그림은 하지 말아야지 이런 생각을 했었거든요. 그런데 생각해보니까 제가 뭘 그리고 막 이런 걸 좋아했던 것 같기도 해서 기분 전환? 완벽한 복수 3 만들기 전에 쉬어가는 의미로 사과 마음 마음사과 책을 만든 겁니다. 여기 보시면 귀엽죠? 여기 물음하고 느낌표가 있잖아요. 얘는 한 몸이에요. 제가 늘 궁금한 게 많아서 물음 그리고 뭔가 알면 느낌표 여기가 마음자리. 그래서 이런 캐릭터를 저만의 캐릭터를 갖고 싶었던 것 같아요. 그래서 보편적인 게 뭐가 있을까 찾다가 그래 난 궁금한 게 많으니까 물음표 그리고 뭔가 알게 되면 느낌표 너무 좋으니까 그래서 제 캐릭터를 만든 거예요. 이름은 물음 느낌표인데 이름이 좀 그래서 고민 중이에요. 하여튼 그래서 그걸 갖고 책을 만들어 봤어요. 제가 갖고 있는 생각들 그리고 생각들의 답을 찾아가는 과정을 제가 이렇게 배경 이런 거 제가 만든 거고 그림 글 쓰면서 완성을 했거든요. 이게 어떻게 보면 그 단편 2개의 결과물인 것 같기도 해요.
왜냐면 글 쓸 때 제가 모르는 저와 대면하고 저의 무의식과 접촉하면서 저와 늘 함께하는 저의 우울이 어디에서 왔는지 알게 됐거든요. 그래서 이거를 좀 더 글은 좀 책은 사람들이 어렵게 생각하니까 쉽게 다가갈 수 있는 방법으로 글, 그림, 사진 이렇게 해서 만든 책이 사과 마음 마음 사과입니다. 괜찮죠? 아주 괜찮은 것 같아요, 제 생각에는. 이거 편집 제가 했어요. 욕하지 마세요. 처음 했는데 이 정도면 아주 훌륭하지 않습니까? 여하튼 사과 마음 마음 사과에 대해서 설명을 드려야 할 것 같아서 짧게나마 이렇게 알려드리는 거고요. 너무 이상하고 말도 안 되고 뭐 왜 저럴까 싶은 분도 계실 거예요, 아마. 최근에 인스타 보니까 절 찾아다니는 분도 계시더군요. 많이 서운해요. 여하튼 저는 이 책을 지금 너무 욕심을 부려서 2,000권이나 찍었는데요. 2,000권 완판을 목표로 이렇게 얼굴도 내밀면서 여러분들한테 인사도 드리면서 유대감을 쌓고 이 사과 마음 마흔사가 이 책이 시작으로 해서 저와 같이 오랜 우울을 갖고 계신 분들이나 마음의 상처가 큰 분들한테 위로가 되고 싶고, 그리고 거기에서 어떻게 하면 스스로 답을 찾아가는지의 안내서가 됐으면 하는 마음이에요. 그래서 앞으로 인스타나 뭐 유튜브에서도 그런 류의 얘기를 계속 할 것 같고, 만약에 이 채널이 잘 된다면 이제 전문가도 모시거나 아니면 유익한 책을 소개하거나 그런 식으로 발전해 나갔으면 좋겠습니다. 여러분의 응원이 필요하겠죠? 구독과 좋아요는 사랑이래요. 사랑. 여하튼 많은 응원 부탁드리고요. 처음 뵙지만 마지막으로 저의 꿈은 어릴 때는 늘 선한 사람이었어요. 이름도 선하잖아요. 선해? 이거 어떤 선배님이 저한테 그 얘기해줘서 제가 제 이름을 되게 사랑하게 됐는데, 착하게 산다는 건 되게 어려운데 전 여지까지 뭔가를 사람들한테 계속 주면 그게 맞다고 생각했거든요. 근데 가장 큰 문제는 그거였더라고요. 스스로한테 착하지가 않았어. 그래서 저는 이 사과 마음 마음 사과를 쓰고 스스로한테도 착한 사람이 되고 세상 모든 사람들한테 착한 사람으로 남고 싶습니다. 저희 채널의 목표는 모든 사람들이 스스로를 사랑하고 주변 사람도 사랑하고 행복하게 살길 원합니다. 거기에 제가 작은 점이 하나 되고 싶어요. 여러분 마음속에 점이 되고 싶습니다. 감사합니다.